여러분께 이 얼음찜질 가능한 작은 선풍기를 추천합니다. 정교한 외관 디자인, 패션뿐만 아니라 휴대하기도 편리합니다. 스위치를 누르면 냉방이 시작됩니다. 바람 세기를 자유롭게 조절하며 시원함을 즐기세요. 빠른 냉각으로 무더운 날씨도 두렵지 않습니다. 반도체 냉각은 얼음찜질용입니다. 어디가 뜨거우면 바로 대세요. 한 컵의 뜨거운 물도 빠르게 식힐 수 있어요. 바람 세기가 일반 선풍기보다 훨씬 강해요. 등산 중 더워서 견딜 수 없을 때 이걸로 체온을 낮추고 더위를 식히세요. 시원하고 정말 좋답니다. 바닥에서 각도 조절도 가능해 매우 세심해요. 장시간 지속되는 배터리, 사무실에서도 예쁘게 드라이 가능. 정말 여름 필수 아이템이에요.